যেখান কম্বল আনছত রে ভাই, বিশ্বাস কর, আমি খুশি অই গেছি। আমার কইলজা পর্যন্ত তুষ্ট অই গেছে। ওই যে মাইজি মরা যাবার বাদে বে, আস্তে আস্তে যাইও বা, গাত কাদা দেখে যাইও, আস্তে আস্তে যাইও। ওই যে মাইজি মরা যাবার বাদে আব্বায় যেখান ব্যবহার করতা না নি, পুরানো অই গেছে রে ভাই, বুঝছত নি? এই, আমার আব্বা উড়া যেতা, আমরা উড়া তো সমান। আস্তে আস্তে যাইও। বুঝছত? ওই মতো কতদিন থাকবে ভাই? কি? থাকবো কতদিন? ও ভাই, এর লগে চাইরটা ভাত বইয়া খাই, বুঝছো ভাই? আমি কিতা কইরাম হুনরে নি, আমার কথা হুন। হুনরাম তো, মাতো, হুনরাম। আমার আনন্দের আর সীমা নাই, নাই গো, তেরার ভাই আইছইন বিদেশ থাকি। ও, তুমি কিতা লাগাইলায় ভাই? এয়ারপোর্ট থাকি আওয়ার বাদ থাকি না, খালি ফের, ফের, ফের করে। দেখরা আমি ফোন দিরাম একটা। ও, বিদেশি ঘড়ি না নি বাইকটা? বিদেশ থাকি আইছি, বিদেশি ঘড়ি থাকবো না, বিদেশি বা। ও। ও বাংলাদেশি টাকা 50,000 টাকা দাম। ও ভাই রে, অতটা টাকা নষ্ট করে কিতা লাগি তুই? 50,000 টাকা জাগা লওয়া গেল নে 5 ডিসিমিল বে। রাখি দাও, রাখি দাও, রাখি দাও, রাখি দাও। আচ্ছা, নি, আমি ফোন লাগাইতাম নি। ও, এবার যাওয়া যেত না রে ভাই। চলো, তালো। ও বেগ তালো। ও ভাই, জাফলং পাত্থর সবার আইছো তুই, গুড। রাখিলাও না। যা, যা, ঘুরো, ঘুরো। ও ভাই, আয়, আট, আট। আটো তো। বেটা, বেটা, ই কিতা ভাই, ও বেড়া লইল নি? ইটা গাঁওর বেজাল রে ভাই, ইটা গাঁওর বেজাল। ইটা সিরিত না। ওই যে মইনর বাপ, যে ফেসবুক তো ফেসবুক হারামজাদা, বুঝছো তো, খালি ফেসবুক আয়। বেটা তো ওই তো ভাবিল কি বেটা। বুঝছো তো? রাস্তার মাঝখানে বেড়া দিয়া তো রাখছে। ও, ফেসবুক আয়, কিন্তু আইনা দাদা ভালা আছে নি। বুঝছো তো? ওই আইসত মানতে খালি, এ ভাই, ই কিতা বুঝলাম না। আইসত মানতে খালি এক মোবাইল লই, আইসত মোবাইল লই। অত মাত ভাইয়ে মাতাইরাম, একটা জবাব দিস না। আমার সাথে তুই কোনো অবস্থায় নারাজ নি রে ভাই? আমি দেখ, আমি একটা কাজ ফোন দিলাম, ফোন বন্ধ হয় না। ইম্পর্টেন্ট একটা ফোন। কে, কি আর তুমি খালি মাতরায়, আমার একটা ফ্রেন্ড। এ কিগুর ঘরো কিগু? কিগুর ঘরো কিগু নায় বা। যেসব মানুষের কিগুর ঘরো কিগু কইও না, এগু আমার ফ্রেন্ড। যেসব মানুষ মানে কি? ওনারা ভাই সাহেব, খালি উল্টা উল্টা মারতো না। ও। খালি ফের, ফের, ফের ছাড়া কোনো পথ নাই। ওই বিশ্বাস কর, কালকে রাতে ভাত পেট ভরি গেছে না রে ভাই। কিতা লাগি জানো? এই যে তুই আইতে পারবি। বিশ্বাস কর, চাইরটা ভাত আইব তো আমরা দুই ভাই এক লগে, বাপরে লিয়া এক লগে। আচ্ছা, একটা জিনিস আমি বুঝলাম না ভাই। তুমি এয়ারপোর্ট থাকি নামার বাদ থাকি যে ফের, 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 ফের আরম্ভ করছো। আচ্ছা, তোমার আমল খাইছ তো বুদ্ধি তো নাই। তোমার যেই সেই, কোনো পরিবর্তন নাই। খালি ফের, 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 কোনো কাম কাজর তো নাই। খালি অটো, খালি অটো মারতেও পারো। ওই মানে আমি তোর কে? ভাই। আপন ভাই না তোর ভাই? আপন ভাই। ছোট ভাই না বড় ভাই? বড় ভাই। বড় ভাই, এ কতদিন ফাইট বাদে তোর লাগাল দেখা? 3, 3.5 মাত্র 5 বছর বা, 5 বছর। 5 বছর বাদে, মাত্র 5 বছর। তোর কইলজা ভাইর লাগি কান্দের না, ভাই কইলজা তোর লাগি কান্দের, কে বুঝছ না নি তুই? আমি মাত্র তোর কিতা কষ্ট অইছে রে? তোর কষ্ট অইছে। আমার হুনতে হুনতে না, আমার কান জ্বালা ফালা। কানর পর্দা উর্দা ফাটাইল দে, তুমি মাততে মাততে অটো স্টার্ট করছো। তোমার একবারে হেরান লাগে না, একবারে ইয়ে লাগে না, মানুষ যে বিরক্ত অইবো, নি না মানষে বালা পায়, ইখান তুমি বুঝরায় না। কিতা কইতাম তোমারে করতে? আটো। ও ভাই, আমার আবেগে আয়, আমার তাও নাই। আয়। আটো। চাচি বালা নি গো? চাচি বালা নি গো? আমার ভাই আইছে, ই বল লন্ডন, ও গো, ওই যে বিদেশে তো আছে না নি? ও গো, আইছে, দোয়া করিও। ও চাচি, একবার আইও দেখা। আও তুই বা। ইয়া খুদা। চিনছো তুমি? চিনছি। দেখতে পারি। বেটির কে দেখবে ওই যে না? ওই যে, তার মা। তো মাতখান বন্ধ করবা, মাতখান বন্ধ করবা। বেটি তো বেটির মতো না, না, আমি তো তোর লগে মাতছি না। তুই আমার কাছে চুপ থাক, আমি তো চুপ আছি। আমি তো চাচির লগে মাতছি, মাতছি বে। মাতাইছো বালা কথা, বেটির করে করে যাওয়ার দরকার কিতা? আমি খুশি অইয়া কইলাম যে তুই বিদেশ থাকি আইছস। বেটি এমনেও দেখছে তো আমারে, দেখছে বেটি আমারে চিনে না নি? আমি তোর লাগি তো মাতরাম না, তুই নিষেধ দিছস মাতরাম না, তোর লাগি মাতরাম না আমি। অখন উবাই মাততাম না, বাড়ি যাইতাম, বিরক্ত লাগে। ওই বল। এই, কিতা? তোর কি পাঠাবো না মাতাইছো তুমি? বিদেশি বেটা, খুব দামি। আমি নই বলি। আচ্ছা, ইতা খাইছিল কিতা বা? আমি আইলাম মাত্র। ও। মানে আইতে না আইতে কুদিল্লায়। না, তো বাদে ভাই, বাদে এখন গড়িটা দিয়া যাস, না, মোবাইল দিয়া যাস, কিতা খাইছিল? না, ভাই, খালি মোবাইলে বাজে, যাই মসজিদে যাই, দেখাই বসে বসে। আমার মনে হইতেছে না। ইগু তোমার লাগতো না, তোমার বডি আর আমার বডি এক নি, আমি স্লিম আর তুমি মোটা। আটো। ও, আমি বলি মোটা। আটো। খবরদার আমি, আর মাতো, আর সহ্য না, ভালা লাগে না। মারতে মারতে হেরান করি। অউ তুমি কিতা করলায়? অউ কিতা করলায় তুমি, আমারে অখানতা বুঝাও চাই। অউ যে তুমি দেখিয়া আটলায় না, কত মূল্যবান জিনিস ইগুর ভিতরে, মোবাইল আছে, ঘড়ি আছে। আমি যে মাতাইরাম তুমি হুনো না নি বা? তুমি দেখিয়া আটতায় না। তাও কিচ্ছু অইছে না। ভঙ্গি ধরা, ভঙ্গিটা তুলো রে বা। কত মূল্যবান জিনিসপত্র। আমি কেনে মোবাইল, আর বেটায় মোবাইল একটা দিছে আমার লগে দিয়া। ঘড়ি। ই জিনিসগুলা অখন নষ্ট অই দিবো। ও ভাই রে। তুমার নানি, তুমি কুনদিন মানুষ অইতায় আমার কথা বুঝাও? মানুষ অইতায় কুনদিন? জুতায় ফিসকা মারিছি, প্লাস্টিকর জুতা তো, পাওয়েদি পাও হামাই গেছে। জুতায় ফিসকা মারবো না নি বা, জুতায় তো ফিসকা মারবো, তুমি মাতি মাতি আটরায়, তুমি মাতি মাতি আটরায়, উপরেদি চাইয়া আটরায়, তুমি তলেদি চাইয়া আটরায়। না রে ভাই, বিশ্বাস কর, আমি তো আর মাতিছি না। তুই তো মাতি মাতি আইরে যে আমি আর মাতাইতাম না তোরে, আমি তো চুপ আছলাম। তে তুমি পড়লায় কিলা? তে তুমি পড়লায় কিলা, আমারে অখন বুঝাও। এই জাগাখানতা সালাম করবার দে। তুমার নানি, তুমার আগর খাইছলত এক বিন্দু পরিমাণ গেছে না। ওই মানে, আমার পা ফাটাইলিছি পড়িয়া। তুই পাও কিচ্ছু অইতো না, ভিক্স লাগাই দিবায় নে, হাঁটো। ইখানো আমার কত মূল্যবান জিনিস, মূল্যবান জিনিস অকল যদি নষ্ট অয়, কিতা করমু? কও চাই, আমি বিদেশ থাকি আনছি, ওটা শখ করি। কিতা কিতা আনছত ভাই? ঘড়ি আনছি, মোবাইল আনছি, সেন্ট আনছি, একবার আরো বেটায় মোবাইল দিছে আমার ফ্রেন্ডে। ঘড়ি আনছি। তুমার লাগিও আনছি একটা, তুমার লাগিও আনছি একটা। আচ্ছা, ও ভাই রে। কিচ্ছু না, পাও দাঁড়া দেও, ওলা দাঁড়া দেও, দাঁড়া দেও। ইস, আসলে না, তুমি আস্তা একটা অমানুষ। তুমি অউ কিতা করলায়? আবার তুমি উষ্টা মারি দিলায়। অখনো তুমি দেখছো না, অখন কইলাও, অখন কিতার লাগি তুমি উষ্টা মারলায় বা? হ্যাঁ? তুমার চউখ ইগুন কপালর নিচে না উপরে, অখন তো আমারে বুঝাও চাই। তুই কইলে আমি ঝাড়া মারতাম, পাও বাইয়ে ঝাড়া মারলাম। আমি খেয়াল করছি না রে বাবা, এটা সমস্যা নাই। আচ্ছা, সমস্যা নাই করি তুমি বুঝলায় কিলা বা? ইখানো কত মূল্যবান জিনিস, হি? তুমারে বেচলেই ইতা মিলবো নি। এক একটা মোবাইল, আর কটা আইফোন দিছে, আইফোন 11 প্রো, ইগুর দাম কত জানো? 1,20,000 টেকা। 1,20,000 তুমারে বেচলে বারইবো? বেচলে বারইবো তুমারে? আটো। অখন তো রেসে আটতাম পারতাম না রে ভাই। আস্তে আস্তে আটো, চাই আটো। অখন তো রেসে আটতাম পারতাম না রে ভাই, বেদনা রইছে তো। আটুর গিলার মাঝে খাইছি বাড়ি, চট। খাইবায় না নি বা, তুমার খাইছলতে খাইছলত। তুমি নানি মুখখান বন্ধ করো না, এক কথা মুখখান বন্ধ করো। আটো। লাইলে যাস, লাইলে যাস। না, একটু না। আস্তে আস্তে যাইবো। এমন এক ভঙ্গি লাগাইছো, এক জায়গায় পড়ছো। আর লাগে রাখি সকলতা ছুটি গেছে, আও। ছুটি তো। ও ভাই, দাঁড়ানো। জুতা কই রে, ইমন? ও জুতাখান ফিন্দো রে বা, ফিন্দো জুতাখান। অখন কিতা করলায়? আমারে মারি দিলায় উষ্টা। ও বা, আমি যে দেশো আইছি, তুমার সহ্য অর না নি? তে যাইগি দো, ফিরত যাইগি দো। ওই ইমন, তুই আমারে দুশমন ভাবিস না বে। তুই কইলে বারবার ঝাড়া মারলে ঠিক অইছে, আমি ঝাড়া মারছি। আমি তো সুজা মারছি, পাও কাঞ্চি কাটিয়া বাহুদি গেছে গি একটু রে ভাই, তোর শরীর লাগি গেছে রে ভাই। আচ্ছা, আয়, তুই ফিরত গেলে বাবায় কিতা কইবা আমারে? অতদিন আইছো, কইবা আমি মনে তোরে দেখতাম পারলাম না, কিতা দেই কিতা মারছি, রাগ করি গেছত গি? আয়। কাঞ্চি কাটিয়া গেছে গি না নি? তুমারে আমার চিনা নাই নি? তুমার নাম এমনে তেরানি রাখছি না একবার, হুম? তুমি না নি, শুরু থাকতে পারে কিতা করতে পারো নি? ওলা মারিয়া কইতে আত লাগি গেছে। আমি তুমারে চিনি না। আটো। অতীত টানিয়া নষ্ট অই যাবে। অতীত টানিয়া নষ্ট অই তুমিও ছোট আছলা, আমিও ছোট আছলাম। কে কিতা করছে, কিতা কইতাম পারমু নি? ড্রেসিং টেবুলো মাথা আছড়াইতায়। অনো কিতা বইয়া মাথা আছড়াও, হে? না, এমনেউ আছড়াইরাম। কেনে, ইনো আর সমস্যা নি আছড়াইলে? না, কুনু সমস্যা নাই। বুঝরাম আমি বালা করিয়া। কার লাগিও তো সাজগোজ। ইয়াল্লা, কিতা? আমি তো এমনেউ সবসময় হাজি গো, তুমি জানো না নি? অইছে, আমার কাছে আর কুনু কিছু লুকাইও না। আমার আর বুঝার বাকি নাই। প্রত্যেক সময় তুমি কই সাজো, হালকার উপরে ঝাপসা মারো। আইজ কত সুন্দর করি সাজলায় কিতার লাগি, হে? আমি কিতা কিচ্ছু বুঝি না? মাই গো, তুমি তো হাজো। আইজ লাগে আমি নতুন হাজিরা, আমি তো সবসময় আমি কই হাজি, হে? আমার তাইন তো বিদেশ আছলা কই, তাইন আওয়ার আগ পর্যন্ত তো আমি ইলাখান সাজছি না। ও আওয়ার বাদেও ইলাখান সাজছি না। সাজছো না লাগে আমি দেখছি তো, আমি আসলাম না। এখন হাজলেও তুমি মিছা মাতবা লাগে, আমি জানি না। জামাই এইবার তাইন হাজতা না। ও হুনো মা, আচ্ছা একটা হাছা কথা কও চাইন। রাইতে কিতা ঘুম বালা করি অইছে নি? ইয়া আল্লাহ, তুমি বুঝলা কিলা? আসলে আমার যে কিলা কিলা লাগছে, আমি চিন্তা করলাম, তাইন কোন সময় আইতা, কোন সময় আইতা, কোন সময় জানি তো আমি, জানি। হারাটা রাইত খালি জামাইর চিন্তায় ঘুমাইতে পারছো না। জামাইর চিন্তা বলতে আমি টেনশন করলাম, তাইন বালা তাইয়া ফুসিতা, তানরে আমি দেখতাম কত, মানে, কতদিন বাদে তাইন আইরা, আমার যে খুশি লাগে, আমি বুঝাইতে পারতাম না। আল্লাহ, ই কথা আবার তুমার আমারে কওয়া লাগবো নি? আমি কিতা বুঝি না নি, কও চাইন? হ্যাঁ? তে বুঝো তো, আবার জিকাও কিতার লাগি? ঠিক আছে, আমি তুমার লগে ইয়ার্কি কররাম, তুমি বুঝো না কিতার লাগি, হ্যাঁ? আচ্ছা, এই যে তো বাইছা বাইছলা তুমি ওলা হাজিছলায় না নি? তুমারও রাইতে ঘুম অইছিল না। আমি হাজছি না। আরে আবার মিছা মাতরায় কিন্তু। ওই দেখো মুখো হাসি, ও তো। ও তো হাসি বুঝা যায়। না, হাজতায় না। জামাই অত দিন বাদে বিদেশ থাকি আইবা, তুমি হাজতায় না। আমারে কইলেও আমি বিশ্বাস করিলিম। তুমার লাখান আমি হাজতাম, আমি তো হাজতাম না নি, আমার জামাই অতদিন বাদে আইরা, আমার আসলে জানো নি, ভাবি? আমি হাজলে আরো তাইন আমারে লইয়া ছিড়াইন, কার লাগি হাজছো, আমার লাগি নি, আর ওইটা শরম করে। তুমি কিতা কইরা জানো নি, তাইন যে আইরা, আমি যে তানর সামনে যাইতাম, আমার যে শরম করে। তানর শরম করে। কি সুন্দর হাজিয়া ফুল ফুল অইয়া বই রইছে, আবার তানর শরম করে। সমস্যা নাই, যত যখন শরম তো কান্দাত যাইও না। ও সোনার মাই, ইতা কিতা মাতো তুমি? অতদিন বাদে আমার জামাই আইরা, আমি কান্দাত যাইতাম না, তে কে যাইতা? তাছাড়া কান্দাত না গেলে তাইন আরো কিতা থাকি কিতা সন্দেহ করবা। কইবা আমি মনে হয় কার লগে রিলেশন করি, এই সেই। দরকার নাই আমার তো দরবার কাইজ্জা করার। তাইন আইলে, ঠিক আছে, একটু শরম করে, তার বাদে সামনে তো যাওয়া লাগবো, আমার জামাই না নি তাইন। আসসালামু আলাইকুম। আম্মা, কথা বলা। না, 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 সালাম আলাইকুম, সালাম আলাইকুম। ইয়াল্লা, গলার আওয়াজ শুনা যায়, মনে হয় আইছে, আইছে। না, না, আমি যাইতাম না, আমার শরম করে। আমি নাই, আমি নাই। এ, কি আমি যাইতাম না, আমার শরম করে। দূর পাগল, যাও, আমি গেলাম গি। শরীর ভালা আছে নি? ওই আব্বা। তুই বাবা, তুই? না। তুই নেই না শুনে রে। দুপাই নিজে পড়িয়া, এখন নিজে আব্বা। ইয়াল্লা, আব্বা, তুই। ভাই, ভালা আছো নি? ওই বাবা, আপনি ভালা আছেন? ওই ভালা আছি। আর কইও না, আব্বা। তাইন তো আমার ডাকাতি করি আসলা। আমার লাগেজর মাঝে কত মূল্যবান জিনিস, মোবাইল টোবাইল, আইফোন টাইফোন ওটা আছে। তাইন তো উষ্টা মারি ফালাইছইন। একবার তো তাইন উষ্টা খাইয়া পড়ছইন, বাদে ওলা উষ্টা মারি আমার ব্যাগে বার ফালাইছইন। না, বা, আমি তো পড়ি গেছিলাম নি আব্বা। পড়িয়া ফাল, হে আমার উঠে বলে ফাল জারা দে, ফাল জারা, ও ফাল জারা মারছি, লাঠি ছড়ে দিছে। আবার না, আমার ভাই এটা ইচ্ছা করে করছে না। ও, বেশি দুটাই চোখ দিলে। একটু চোট পাইছি আব্বা, ও গিলার মাঝে, গিলার মাঝে। ওগুলা, ওগুলা মানে, আব্বা দাও। আব্বায় দিকে আমার তাইন বেশি দুখ পাইছইন। আমার কত মূল্যবান জিনিস এগুলো দিছে, এটার কথা দিকে আমার না। আর আমি কিলাইছি কেন দিকে আমার না। ও বেটা, তোর ভাই নাই। তোর ভাইয়ে যদি একবার এক জিনিস নষ্ট করি নাই, পড়ায় তো করছে না বেটা। তুই ছোট ভাই সাহেব, সহ্য করি। আর ইচ্ছা করে তো ফালাইছইন না। আমি কিতা ইচ্ছা করে ফালাইছইন না? ওলা ব্যাগ তো আমি ফাও দ্বারা মাথা, তাই ব্যাগ দিকে মাথা না, তাই উষ্টা মারি দিয়ে গেল। ওলা যারা। ও দেখছো দেখবা, ও কিতা করলা? অখন তো ইচ্ছা করলে আপনার শুনে নি। তাইন নানি আমার লগে হিংসা করা। তাইন আমার লগে হিংসা করা, দেখছইন আমি বালা লাগিস, বালা শুকুর কিনতে ইচ্ছি, অখন আমার লগে তাইন হিংসা করি দিছো। না রে ভাই, তুই যত কস না কেনে রে ভাই, আমার ফুয়া ইখান ইচ্ছা করি করছে না রে ভাই, আর ইচ্ছা করি করতো না। আইজ দুইটা দিন ধরি আমার ফুয়া খানি বনি ছাড়ি দিছে, কিতা কয় জানোস নি? কয় আমার ভাই ইমন আওয়া বাদে ই একলগে দি ভাই পেট পুরিয়া ভাত খাই। আমার ফুয়া ইখান ইচ্ছা করি করবো কিলাখান রে ইমন? ও যে একটা কথা কইলে তুই। তুমিও কিতা কইলা হে? সুটকেসো কত মূল্যবান দামি দামি জিনিসপত্র থাকতে পারে, হে? হিকানেও ফালাই দিলায় রাস্তার মধ্যে, আর অখন হিকানেও আবার লাত একটা মারি দিলায়। ও, আমার ঘড়ি একটা আনছে আমার লাগি। ও তো আরো, আরো আমি কিতা লাগি করলাম, হে? হে কইছে ঘড়ি একটা আনছে আমার লাগি। কথা বন্ধ করো। আব্বা, তুমি তানরে মায়া করতে করতে মাথা তুলি গিয়া। তানর কথা মানতে কিতা করতে? আচ্ছা আব্বা, ও জাগা অকলর কিতা খাজনা ঠিক মতো দিছো নি? ওই বেটা, সব জাগার খাজনা দিলাইছি রে পুত, নয়া যে জাগা অকল লইছিলাম, ই জাগা সব মানে তো খাজনা দিলাইছি, তারে লগে লগে গিয়া পাই দিলাইছি। এই বল। তাহলে চিন্তা করিস। লাস্টে যে নানি আদা কি আর লিলি বুটা জাগা লইছিলে নানি? ওখানে আমি আব্বারে কইছিলাম, ওখানে একটা পুষ্কুনি দিলে, মাছ চাষ করা গেল ওদের। আব্বা কিতা কইলা? পুষ্কুনি দি। হুন্ডা রে বাবা। হুন্ডাই নি, তানর মাত কথা হুন্ডাই নি। আমি গাম জড়ানো টেকা দিয়া নানি ওখান তা জাগা লইছি। আর তাইন ওখানে ফুসকুনি দিতে। মাছ কেন ফুসকুনি দিলে নানি, আমার কইলজাত ফুসকুনি দেওয়া অইবো। ইয়া। ইটা কিতা মাত মাতো ছোট ভাই? ও ভাই। আমি কেন প্ল্যান করছি একটা কলোনি দিতাম। তাইন করে ফুসকুনি দিতাম। তানর নানি, মানে, আমি বুঝলাম না, তানর মাথা উঠে কথা গেছে। তুই মাথা গরম করিস না, আব্বায় তারে বুঝাইছি। ওর কো বেটা, ও বেটা, তেরা মিয়া। ও করে পুত মানুষে জাগা হল পড়া, বুঝছো? তোমার লাগি আনছি। ও, আচ্ছা নি রে পুত। ও বা, তোমারে কে কইছি কেন আব্বার লাগি আনছি? আব্বা, ঘটনা অইছে নানি, সুমি আমারে ফোন দিয়া কইছিল, আমরার যে আগর কম্বল নানি, ইখান একটু পুরান অই গেছে। ও কইছিল আমি কম্বল আনতাম। ইখান নানি দিলাম সুমিরে। আর আমরার যেখান আছে নানি, ওখান তোমারে দিমু আব্বা। ও, আচ্ছা। তুমি নয়া কম্বল দি কিতা করতা? ও, ওই আরে পুত, আমি নয়া কম্বল দি কিতা করতাম বেটা, তেরা মিয়া। পুরান ওখান আব্বায় ওর মনে, আব্বার তো এখান আছে নানি, ওই যে রাজাই না কিতা যে বানাইয়া দিছলা। ইখান বেশি পুরান নায় বা, 2-3 বছর আগর। আচ্ছা, আচ্ছা রে, ওই, আচ্ছা, আচ্ছা। ওই। আমার লাগি ঘড়ি একটা আনছে। খালি এক মাত মাতরায় যে ঘড়ি আনছে, ঘড়ি আনছে, টাইম দেখতে পারো নি, হ্যাঁ? বারবার এক মাত ভালা লাগে না তো। এই তো এটাই বলি। কথা বন্ধ করো। আচ্ছা রে বাপু, ঘড়ি তোর লাগি আনছি, ইটা তো আতো দিতে, না তো ইটা দিলাই। তোর মার্কেটর ভাই তোর লাগি ঘড়ি আনছে, আতো দিতে। আরো কতটা কিবা খান আনছে, শার্ট বার্ট কিবা খান, শার্টর পিস টিস ওটা কিবা আনছে না, এই যে। জি। সেন্টর বদল তো যা দিব নে। ও বেটি, বৌমা। তুমি চুপ দিলে সুন্দর লাগবে। ও বেটি, আমার যেটা দেখো না, আমার কাছে যেটা তখন বাড়ি তান চলতে। ব্লেজার ওটা কিনতে আইছি, ওগু মুখা চোখ গেছে। তার লাগি ওটা একটা আনিলাই না। আনিলে তো তোমার এটা চোখ যায়। তাই ওটা কিনতে আটটা পারি না। ওটা কিনতে তাই আটটা পারি না। পারে না, একটু বুদ্ধি পারে না। ইস, আগে কত কতবার কইলে ভালা লাগে না যে বাবা। বৌমা, একটু মাথা তুলে না রাখি। শার্ট একটা আনছি বা, শার্ট একটা আনছি। তুমি গিয়া ভাত লও রে। না, বাবা। ভাত লও, আমার দিও করে লইয়া ভাত খাইতা। ছোট ভাই, আর মাথা মতো করে না। গোড়া করে, গোড়া, গোড়া। আব্বাই রে, ওটা আব্বাই রে, পারবে। ইয়া, ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ডাকাতি। ও কিতা, ও কিতা? আমার ডাকাতি, আমি বলেছি। ঢুকাইছো কয় বার? কেউ ঢুকাইতে পারবে, ইচ্ছা মতো তো করা। ঢং নাই, ঢং। না, না, ইমন, আরে ভাই, আরে, আব্বার কাছে। আব্বা। সব কথাই মানে, আরে, এটা, আল্লাহ, আব্বা, ওখান থেকে আবার গালি করো। না, গালি তো না, দিয়াছে না, দিয়াছে না, তুই আব্বার হাতো, ওটা আব্বার হাতো। ও বেটা। তার কথায় আব্বা, আবার বড় কষ্ট লাগে, খালি আমি যাচ্ছি, আমি ওটা যাচ্ছি, ওটা করি। ও, তুই তো বাইরে ইমনরে চিনোস না। আগিলা আছে না রে বা। এ ছোট থাকতে না, খালি তোর নামে গিয়া নালিশ করতো, খালি তোর নামে গিয়া নালিশ করতো। বাবা, আমার দিকে এটা গড়িয়েছে। গড়িয়া তো দিবে না। ওখান থেকে ভাত খাইবি না। 2 দিন ধরে ভাত খাই না, কইলে তোর বাইরে লইয়া ভাত খাই দিয়া। বাবা, কোন তো গড়ি দিন? নাই না তো বাবা। গড়িও তো দিন, বাবা তো দিন। বাবা তো। ওই, ওই, দিবে না। আই রো, শোনা। তাই বলবো। দিও ভাই, এক লগে ভাত খাইতাই নেই যা। ওই। হ্যাঁ? আয়, আচ্ছা, আয়, আয়। যাও, যাও, যাও। আয় রে বাবা, আয়। বাবা। আয় রে বাবা, আয়। উঠ। ওই, এখন তো তাই কইতে পারতে না, তার কিছু ভাবছি। ওখন তো মনে কইতে পারতে না। ওখন আমি নিজে নিজে করছি, আব্বা। আচ্ছা, আচ্ছা। দুকাইছো তুমি, বেশি দুকাইছো তুমি। হ্যাঁ? বাবা রে, ও। আয়, আয় রে। ও, নৌকো রে বাবা। আয়, আয়, তোর আব্বারে ধর, আব্বারে ধর। দুই দাও, দুই দাও। না, আব্বা, ওরা তুমি না, না করো। সকালে, সকাল থেকে বাহারি ফটাফটি করো, বুঝছো? কিতা ব্যাপার? অত সময় ধরি আমি আইছি, তুমি দেখি আমারে দেখাত গেলায় না? আমি কোথায় যাইতাম? আমি তো জানি তুমি এমনেও অনো আইবায়। আমি তো আইমু ইখান জানো, তার বাদে তো আমারে দেখতায় না গিয়া। আমি তো আমার মায়ার টানে আইছি। আচ্ছা, যাই হোক, কিতা বলো, তুমি ভালা আছো নি? আমি ভালা আছি, তুমি ভালা আছো নি? কিলা ভালা থাকতাম কও চাই? তুমারে ছাড়া ভালা থাকা যায়? আচ্ছা, ও 2 দিন আগ থাকি ফোন দিলায় না কেনে? আমি তো প্লেনো আছলাম, প্লেনো থাকি আমি ফোন দিতাম কিলা কও চাই? প্লেনো কিতা নেটওয়ার্ক থাকে? আমি কত টেনশন করছি। কিতা, আমি কইছি না নি, আমি আইরাম কালকে? আচ্ছা, তুমি কিতা হাছাউ ভালা আছো নি? আলহামদুলিল্লাহ, আমি খুব ভালা আছি। আজকে তো আমার আরো বেশি খুশি খুশি লাগে। ওগো, আমি যে কইছিলাম কম্বল আনতে, আনছো না নি? উফ, কম্বলর কথা তো আমি ভুলি গেছি। কম্বলর কথা ভুলি গেছো? এরে, আমি অনো বইয়া সবতা হুনছি, আমার কম্বল আনছো। তুমি সবতা হুনছো, তাইলে আবার জিকার করো কেনে? মজা করলাম। মজা করলায়। আচ্ছা, আমার যে পুরানা কম্বল, ইখান কেনে কইলে আব্বারে দিতায়? আমার বইনর জামাই খুঁজছিল একটা কম্বল দিতাম, কইছিলাম ওগু দিলাইতাম। ও, তুমি কই দিছো নি তারারে কম্বল দিতায়? ও। আচ্ছা, তে অসুবিধা নাই, পুরানখান দিলাইবায় নে তারারে। আর আব্বারে নয়াখান লইয়া দিলাইমু নে। আব্বারে নয়াখান লইয়া দিতায়? দরকার নাই। আমার পুরানা একটা তারারে দিলাও, আর নয়া যেগু লইয়া দিতায়, ওগু আমার বইনর জামাইরে দিলাইমু। ও, নয়াটা দিলাইতায় তোমার বইনরে, না নি? আচ্ছা, ঠিক আছে, অসুবিধা নাই, সমস্যা নাই, দিবায় নে। আচ্ছা। আচ্ছা, কিতা রান্দা বাড়া করছো? রান্দা বাড়া করছো নি কিচ্ছু? তুমি যেটা যেটা পছন্দ করো, সবতা রান্ধিয়া থইছি আমি। আচ্ছা, তুমি রাঁধছো না ভাবিয়ে রাঁধছইন? ও তো আমরা দুইজনে মিলিয়াও রাঁধছি। আমি আইছি, তুমি রাঁধতায়। তো দুইজনে মিলিয়া রাঁধতায়। তাইন আমার একটু হেল্প করছইন, বাদে আমি রাঁধছি। একলা একলা অত আমি কিলা রাঁধমু? তুমি কতটা চয়েস করছো? না, না, ইটা তুমি ঠিক করছো না। তোমার উচিত আছিল ভাবিরে আজকে কাম করবার দিতায় না। তুমি আমার লাগি তোমার নিজ হাতে, আমি অত দিন ধরি অপেক্ষা করলাম তোমার হাতো রান্দা খাইতাম। মাই গো মাই, আমি 3 ঘন্টা থাকি হাজাত আছলাম। একলা একলা রান্ধতে পারলাম না, নিলা হাসতাম। আর আমারে ওরা দেখতায় না। কয় ঘন্টা? বাদে সিলাইলা না, হাজলায় না কেনে, ইঙ্গা লাগে কেনে? কয় ঘন্টা ধরি হাজছো? 3 ঘন্টা। মাত্র 3 ঘন্টা? ও, কম অই গেছে না নি? তাইলে আমার তো, তুমি হাজতে আছলায় রাইত থাকি। আমি আইলাম, তুমি রাইত থাকি হাজতায় না নি? ইয়া আল্লাহ, কোনো মুখে কম লাগে না কিচ্ছু। কিতা কম অই গেছে? ইয়াল্লা, তোমার চুলো কিতা ভাঁজ করছে নি? তো ওরা ঢং করো না, আমি চুলো কালার করছি। কালার করছো নি? ও। ইয়াল্লা, বুড়ার চুলর লাখান চুল অই গেছে। আবার লাগরায়। তোমার লাগি আমি অত সুন্দর করি হাজিছি, চুল কালার করছি, আর অখন কইরা বাজ পড়ছে। আচ্ছা, ঠিক আছে। ভাবি কই? এল্লা ঠিক, ভালা কথা মনো করছো। একটু রুমো যাই, তাইন যদি অনো আইয়া দেখইন আমরারে, আরো শরম দিবা। তুমি আওয়ার আগ থাকি এমনেও তাইন আমারে যে শরম দিরা, আমার শরম করে না। চলো। আও। তোমার ফুয়াগুলি দেশো আইছে, হাছানি? অয়, অয়, আমি তো গেছলাম, গিয়া দেখি আইছি। বাড়িত আইছে বুঝি, হে? অয়, অয়, অয়। ও বেটা, আরকবার যে আইছলো নানি, আমারে নানি 300টা টেকা দিছে ইমনে। ওই গো মাই, তুমি আলার মার ডালা, যেউ বিদেশ থাকিয়া তার গেছেউ গিয়া তুমি খুজাখুজি আরম্ভ করি দেও। ও সোনার মাই গো, তুই যেলা মাতরে লাগে, তোর ইষ্টি গুষ্টির কাছে গিয়া আমি খুজলাম, এই, তোর চাচা যে বসির আইছলো, জীবনে গেছলাম নি, তুক ফালানির লাগিয়া, লাম্বা মাতরে কেনে আমার লগে, ন? ওই আমি দেখছি, লুকাই লুকাই গেছো, গিয়া টেকা আনছো না নি, কেনে দেখছো না নি? খবরদার, ইখান কেউ কইতে পারবো নি, দেখি মানুষ আনছইন ডাকিয়া, কেউ কইতে পারবো নি বুলে, ওকে বাতাসা গেছে টেকার লাগিয়া। এলাকার সবেউ জানে, কেউ যদি বিদেশ থাকিয়া, তুমি যে সারা গাঁও মারো, হকলেউ জানে। সবর কাছে যাই না বেটা, মানুষ বুঝিয়া যায়, বুঝছস নি? তোর যে চাচা বশির লন্ডন থাকি আইছলো, একটা টেকা দিছলো নি বে? এই, তুমরা লাগি ছোট লোকর নার বে, আখতা বড় লোক অই গেছো গি, এর লাগি তুমরার কিপটামি যায় না। ওগো, যেগিয়ে তুমারে দিছে না, তুমি ওগুরে গাইলিতায়, তুমি আমারে গাইলিরায় কিতার লাগি? এমনেউ তিনবার বিদেশ যাইতাম করি টেকা দিছি, দলালর গেছে দলালে মারিয়া খাইলিছে, হউ জ্বালায়ও আমি বাঁচরাম না, আর তুমি অখন চিল্লাচিল্লি কররায়। এই, খাইবো না নি বে দলালে মারিয়া? তুমরার নু নিয়ত ভালা নায়। তুমরা যদি বিদেশ যাও গি তে মানুষরে মানুষ কইবায় নি বে, কইবায় কুত্তা বিলাই। এই হুন, তোর যে চাচা আইছলো, একটা টেকা তো দিছে না, তুইও গেলে দিতে না, কারণ তুমরা নারও পাইয়া আইছো অলা। এই হুন, আমি যেখান কইরাম না নি, ইখান হাছা কথা কইরাম। ওই গো মাই, আমি তুমারে ভালা করি চিনি, তুমারে যেগিয়ে দেয় ওগু ভালা, আর যেগিয়ে দেয় না ওগু ভালা নায়। তুমি জোয়ান বেটি, তুমার জামাই আছে, কেনে গো তুমি আরক বেটার গেছে গিয়া টেকা খুজতায়? এই, ফকিরর ঘরর ফকির, তুমরা কুনুদিন বিদেশ যাইতে পারতায় না, তুমরার নিয়ত ভালা না বে। হারা জীবন যেলা অলা রান্দা দাঁড়াইছস না নি, অলা রান্দা দাঁড়াইয়াউ যাইবে, অউ কইয়া দিলাম। আচ্ছা গো মাই, হগুনর দোয়া গরু মরে না, তুমি কই যাইতায় যাও। আমি তো যাইমু, আমি যাইমু না, তুমারে কইয়া যাইমু না কিতা? আমার ইমন আইছে। মাই গো মাই, আমার কত কাম রইছে, তুমরার লগে বড় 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 করি আমার লাভ আছে নি? ও একটা কাম করলায় তুমি, হে? অউ যে ছোট ভাইর সুটকেসটা যে বারবার খালি ফালাইলায়, হে? তার লোশন মোশন একখান অই গেছে। আর সুমির গয়নাটা পর্যন্ত ভাঙ্গি গেছে। গয়না আনছে বেগি লাগি? তে তার লাগি সোনার কলার আনছে আর কানের আনছে। ওটাও ভাঙ্গি গেছে। আমার ভাই তার লাগি তো চিল্লাচিল্লি করায়। অত কিতা আদম শুরু তার লাগি তুমি, হে? আমার ভাই আমারে কইলো না। কইলো কার কিতা আনছে, আইফোন 10 ফোন ওটা কইলো। আর তার বউর লাগি আনতো, তার বউর লাগি আনতো না, আমরা না করছি। কইলে কিতা অইবো, আমি কিতা নিমু কিনি। দেখ, আমার তো বড়ি তো এটা দিছি আমি। আর এই কিতা, হে? আর তো কোনো আমার না কিতা লাগে, বুঝলাম না। পয়লা হয়তো তোলা থাকবো, মাঝে দেখতো না নি, বড়ি কিনছি। তুমি যে এলাকা রাত রাখছো, যে স্যার, তোমার আচ্ছা, কেমন ওলা তাহলে, ওলা তাহলে কে প্রতিবন্ধী মনে হয়? ওলা তাহলে কেউ দেখো না, বড়ি কিনছে বড়ি। পয়লা হয়তো তোলা থাকতো। আমার টাইম কম না, ওখন কয়টা বাজে? ইয়া আল্লাহ রে বাবা, শোনা, আমি জানো কি কয়টা বাজে এখন? 6টা কিতা বাজে? হ্যাঁ, 6টা 15 কিতা বাজে? 6টার সময় তো আজান, মাগরিব আজান পড়ে। এখন জোহর আজান পড়ছে না। জোহর আজানও পড়ছে না। টাইম? এই, ঘুরে না মনে কর। তুমি নষ্ট করে দিছো এটা। না, না, এ কইলো ব্যাটারি লাগাইতে হইব ভাই। আমি তো ব্যাটারি লাগাই আনছি, মন্টুর দোকান থাকি, রেল গেট। ও, বুঝছি। নষ্ট করি তোমার তো হইছে। হ্যাঁ? ইগু আর থাবাইলেও চলতো না। বুঝো না কেনে? আমরা করে আজ দুই দিনে জানি গড়ে দিত না নি, ওলা থাবাইতো নি। তো এটা করে ভালা না তো, এটা নষ্ট করি ছোট ভাই হিসাবে তোমার দিছো। নষ্ট নি? তাই জিকাও, নষ্ট করে দিল। তাহলে করে সুন্দর লাগে। ওগো, কিতা কইলো খালা কেনে? কিতা কইলো? ও তেরা মিয়া, তেরা মিয়া, ইমন বুলে দেশো আইছে। ও, এভাবে আইছি তো। খবর পাইছি বাবা, কিতা করে? না, তা, আছি, ভালা আছি। তুমি ভালা আছো নি গো? জি, ভালা। ইয়ে না। তোমার কিতা? ইয়ে না, আত রাখছস কেনে বেটা? আতো কিচ্ছু হইছে নি? না, তে? আমার ভাই ঘড়ি দিছে গো। ও, ঘড়ি দিছে নি? দেখি, একটু তো চাচিয়ে দেখি। মাশাআল্লাহ, মাশাআল্লাহ, যে সুন্দর। কিলা লাগে আমারে? যে সুন্দর লাগে রে। নামাও, আতটা নামাও। ও। ও বেটা, ইমন বেটা কিতা কররা? এ রেস্ট। ও, টেকা পয়সা খুঁজি না, আমার ভাই বুঝলে আগর কথা রুজি রোজগার নাই, বুঝছো নি? ও ফুত, মাই গো, আমি জানি আজ 3 দিন থাকি পান খাইলাম না রে ফুত। দেখো না, আতটা আছে, চুল ফুকা হয়ে রইছে, সাদা হয়ে রইছে। বুঝছি। আসলে তোমার জামাইগুর অভ্যাসটা বড় খারাপ, বড় খারাপ তোমার অভ্যাসটা। কোনো মানুষের ভিতরে গেলে খালি কিতা ইতা করো না রে, ও ফুত, ইতা করো না রে ফুত, চাচি আইছে, ইতা করো না রে। ও চাচি, ছোট ভাই সাব তখন রেস্ট লইরা নানি। তে তুমি আর 2 দিন বাদে আও। সমস্যা নাই, আমি অনো কত সময় বই থাকমু নে, উঠিয়া হারলে রে। ও ভাই, আদিদা নাদিদার ঘরো, আদিদা নাদিদা নি গো তুমি। অনো রেস্ট লইবে, ইখান রেস্ট হাউস নি? আমি বইতাম নি। ইমন মিয়া রেস্ট হাউস নি, তাই অনো বইতাতা তুমি। ইটা কিন্তু, আচ্ছা, বুঝলাম না। তুমি মাতো কিতার লাগি, হে? তুমি কিতা দিতায় নি? দিলে তো ছোট ভাই হিসাবে দিতা। তাইন ছোট ভাই হিসাবে কইবা, ছোট ভাই হিসাবে দিলে তাইন এমনেও দিবা। তুমি কেনে মাতরায়? আর কোনো ভালা লাগে না। চা খাওয়াইয়া দেখো। ওগো, এগো, এগো, পরে যাও। ও ফুত, ও তেরা মিয়া, চাচি রে ফুত নানি, গাঁওর এক শেষ মাথা থাকি আইছি। আটতে আটতে পাও বেদনা করে রে ফুত। বইতাম রে ফুত, তোমার কাছে চাপাইতাম না চাচি, কোনো লেটা বইতাম না, কোনো সমস্যা নাই রে ফুত। জানটা কিতা কইবি, তো তোমার ফকির থাকি আরো বাদ। তুমি ফকির থাকি আরো বাদ। যাও, যাও, উঠো। ইয়া আল্লাহ। উঠো, উঠো, উঠো। এই, এই। কিতা? ও, আচ্ছা, আচ্ছা, উঠো না। শোনো, মাইন্ড করো। হে, এখন যাও কি? তুমি 2 দিন পরে আও। ছোট ভাই সাব খালি আইলা, এখন রেস্ট নিরা। এখন যদি তুমি গিয়া কও না, তোমারে আর দিতা না। তুমি 2 দিন বাদে আইয়া কও না, যা পারলে তোমারে দিবা। ওই যে ভাই, তারপরে? চাচি না রে, তারপরে, যে হেরান অইয়া আইছি রে ফুত, তখন আবার অত হান জায়গা যাইতাম। এই গ্লাস মনে হয় ফাটাইলিছি গো, হ্যাঁ? খাঞ্জি মার্কা, খাঞ্জি মরা অই গেছে গ্লাস। আমি যদি তোমারে কইলাম ঘড়িটা নষ্ট, তারপরেও কেনে এগুরে থাবাইরায়, হে? যাও নষ্ট, ঘড়ি আতো দিলে সুন্দর লাগে, পরে কি ভাঙি গেলে কিতা করবায়? ওই স্যার গো মাই, যাও গো তুমি। আইও নে রে গো। এরে, কোনো কাম থাকলে দোষ আছে তো, ঝাড়ু উড়ু দিমু নে, উঠান উঠান যাও মাই, কোনো কাম কাজ নাই গো মাই, তুমি যাও। দূর, দূর, না, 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 না। কাজ তুমি করো, কাজ তুমি যাও, কাম কাজ করো। তুমি ইলা কিতার লাগি, হে? ঘরর মানষে তোমারে দেখতে পারে না, বাইরের মানষে তোমারে দেখতে পারে না, তুমি ঘরর মানুষরেও দেখ দূর, কাজ তুমি করো, কাজ তুমি। তুই আর বড় কাজ কর। এরে, ও ভাই, এরে, চাচি আর কথা আইছে রে গো। ও আব্বা! কি? মুনা লইয়া যাই। ইটা কিতা হালত লাগাইছো, হে? তুমি দিতায় নি, তুমি দিতায় নি, সামনে? ঘুরে না, দিবে। ওগু জীবনেও ঘুরতো না, জীবনেও না। এরে, তোমরা দাঁড়াও। তুমি কই গেছিলা? কোনো কানো নাই। কোনো কানো নাই? না। ইমনর বাড়িত কে গেছিল? ইমনর বাড়ি? ওই, ওই ইমন আর ওর তেরার বাড়ি। তো কিতা অইছে? হ্যাঁ? কিতা অইছে? তুমি আর আমার কিলাখান ইজ্জত মারতায়, অখানটা তুমি কও চাই। ও সোনার মাই গো, গেলাম করে কিতা তোমার ইজ্জত কমি গেছে না কিতা অখন? কেনে? কিতা অইছে? কিতা অইছে আবার অখান কই রে তুই আমারে? কিতা অইছে? মাইনষর বাড়িত গিয়া আমার ইজ্জত মারি, এই, আমি তোরে কিতা খানি কাপড় দেই না? ও সোনার মার গো, টেকা দুইটা পাইলাম কি না? তোমার ইজ্জতে ধরি লাইছে। তুমি খানি কাপড় দিরায় তো, কি জাত দিরায়, ইখান তো আমি না জানি। মনে অলা কর গো, তোমারে যে কিতা কইতাম, বুঝছো নি? গাঁও দেশো মুখ দেখাইয়া আটতাম পারাম না, তুমি নবলীলা কররায়, নায় নি? কিতা আমি নবলীলা করলাম? কিতা করছি আমি? আমি তোমারে কিতা করছি? তুমি তোমার ঘরো আছো, ঘরো বই থাকো। আমার খবর তুমি অতটা লও কিতার লাগিয়া? তুই কিতার লাগি গেলে তে হেরা বাড়িত? হেরা বাড়িত যাওয়ার তোর দরকারটা কিতা লাগি? বালা করছি গেছি, আমার দরকার আছে, এর লাগি আমি গেছি। ইয়া মাবুদ, তোর কি কুনটা বাতা যায় না গো? এই, ও যে গিয়া কইলে বুলে আমারে দেও টেকা। বিদেশি আইতে নাই তো যে ফট করি গেলে গিয়া। গিয়া যে আনছত নি, টেকার চলা লইয়া আইছত নি আমার বাড়ি? ও সোনার মাই গো, তোমার ইজ্জতে ধরিলিছে, নায় নি? করিমর ফুয়া আইলো বিদেশ থাকিয়া, সলিমর ফুয়া আইলো লন্ডন থাকিয়া, গেছলায় যেন গিয়া যেন আত পাতিয়া আনছো, ওই সময় ইজ্জত কমছে না নি? আর আমি যাওয়ার লগে লগে তোমার ইজ্জতে ধরিলিছে, ইজ্জত আলার ঘরর ইজ্জত আলা। এই, আমি তোর লাখান নায়, বুঝছত নি? তুই তো ফুঙ্গি ফুঙ্গি গেছত গি বিদেশে আইতে, বুঝছত নি? সলিমর ফুয়া বিদেশ থাকি আইছে, আমারে খবর দি নিছে, আমি ইজ্জতে গেছি। কারবারি ঘরো কারবারি, আমারে দেখে কইলে, আমি গেলে কুটো অই যায় আমার, আমি কুটায় গেছি নি গো। খবর দিয়া আমারে নিছে, এর লাগি আমি গেছি। এরে গো সোনা, তোমারে খবর দেওয়া দেই না নি? খবর দেওয়া নেই। আমার কাছে তো পাক মুসলি এন্ডা শুরু হইতে চাই যায়। আমারে খবর দেওয়া নিছুন। ছোট মিয়া ভাইয়ে হেদিন আমারে সড়কো পাইছুন। পাইয়া কইছুন, "ও বুয়াই, আমার ফুয়া গুতা আইবো বিদেশ থাকি আগামী সপ্তাহ। তুমি একবার তাকে দেখিও।" ওই। এর লাগি গেছি। তুমি গিয়া টেকা খুঁজিও, ইখান কও না কেনে? কইছো তো বালা কথা, ছোট মিয়া ভাইয়ে, আইও, আমার ফুয়া আইবো বিদেশ থাকি, দেখিয়া দিও। এর লাগি টেকা খুঁজতে নিবে, লিল্লা। বালা করছি, বালা করছি, বালা করছি। তোমার সমস্যা কিতা? তোমার সমস্যা কিতা? এক জোড়া পান আনিয়া খাওয়াইবার বাগে ধরে না, আর লম্বা লম্বা মাছ ইটা মুখ ভরিতা খাইয়া নে, যে আইনা খালি কোনে এক বিলা পান আনে। এর লাগি তো কমাই খালি কোনে এক যাই। ডঙ্গর গো, ডং। মনে করো তোরা বুঝছো নি, কিতা রে করতাম কারবার। এরে বাচ্চা, তোরা হেঙ্গার আগে যদি নানি, আমি দেখি লইতাম। তোর ফটো, তোর ফটো আমি দেখি লইতাম, বুঝছো নি? রোজা মালি লাগান বেটা, তোমার লাগান বেটি হেঙ্গা করলা না লাগো। আমার লাগান বেটি তোমার লাগান বেটি। হট, হট। কারবারি করে, কারবারি। দিয়া রাখতে পারছো মনতে, আবার লাগান গো। একটা শাড়ি আইছে তো দিতে পারছো না। তুই যাইস কি? তুই যাইস কি? যাইমু, যাইমু। আমিও বইলাম। আমি আর যাইতাম না, করতাই পারাইয়া। তুই মরে খাওয়াইবে, আমি বইয়া খাই। যাইমু, যাইমু, যাইমু। যা, যাই তুই, যাই পারে যাইস। কিতা গো? তুমি অনো নি? ভাত রান্ধতায় কুন সময়? আব্বায় আমার লগে চিল্লাইরা তাইন ভাত খাইতা। কতটা গাইল খাইছি এখন আমি ভাতর লাগি। ভাত রানতাম? প্রত্যেক দিন তো তুমি ভাত রান্ধো, কেনে তুমি ভাত রানছো না? আমি ভাত রানতাম? প্রত্যেক দিন আমি রানতে করি, আইজ আমি রানতাম? আমার জামাই বিদেশ থাকি আইছইন, আমি একটু হাজি ফাজি থাকতাম না নি? আমি একটু তানরে সময় দিতাম না নি? তুমি তো রানতে আসছো, তুমার বিবেকখান কুন জাগাত? আমার জামাই বিদেশ কাম করতা, আর আমি অনো কাম করতাম, আমারে কিতা বান্দি পাইছো নি তুমি তাইন? ও বইন, তুমি আমার লগে ইলাখান মাতরায় কেনে, হে? তুমি যখন ভাত রানতে পারতায় না, তে তো আমারে কইতায় যে, "ভাবি, আমি ভাত রানতাম পারতাম না, তুমি রান্দিলাও", তে তো আমি রান্দিলাইলাম নে। আমি যদি ঘরর সম্পূর্ণ কাম কাজ করতাম পারি, তে ভাত চাইরটা রানলে কিতা অইবো? আমার আত পড়ি যাইবো? ও বইন, আমি তো কইয়া দিতে পারতাম না, আমিও তো কইয়া দিতে পারতাম না। তুমি ঘরর কাম শেষ না করি তুমি বারা কিতা লাগি আইলা? তুমি জানো তারা এখন ভাত খাইবা, ভাত না রান্ধে তুমি আইছো, তুমি আমার দুষ দিরায় যে আমি ডেইলি রান্ধি। ডেইলি রান্ধি করি যে আমার সব সময় রান্ধা লাগবো, এমন তো কুনু কথা না। আমার জামাই বিদেশ বাড়িত কাম কাজ করে কত কষ্ট করি টেকা পয়সা পাঠাইন, আর আমি অনো বান্দিগিরি খাটতাম না। তুমি তাইন বইয়া বইয়া পাওর উপরে পাও দিলে খাইতায় না, কিতা লাগি? আমিও তো ঠেকছি না রে সোনা অকল। ইতা কুন ধরনর মাত ছুটো, হে? যে তুমি বান্দিগিরি করতায়, আমি পাওর উপরে পাও তুলিয়া খাইতাম? আমি কুনুদিন পাওর উপরে পাও তুলিয়া খাইছি, হে? তুমি সব সময় রান্ধো দেখিয়া তো আমি মনে করছি যে তুমি রান্ধরায় কিংবা তুমি রান্দিলাইছো। ও, সব সময় রান্ধি দেখিয়া তো সুযোগ দিলাইছি তুমারে। করতাম না ঠিক আছলো, করিয়া তো তুমারে আমি লাই দিছি। কেনে আমি লাই দিতাম গো? আমার কিতা জানা নাই, আমি মানুষ না নি? আমি রান্ধি রান্ধি খাওয়াইমু, আমি ঘরর কাম করমু, আর তুমি একটা দুইটা কাম করিয়া তুমি বই থাকতা, হুতি থাকতা, কিতা লাগি গো? আমার জামাইও কষ্ট করবো, আমিও কষ্ট করমু, আর তুমি তাইন মুখো তুলি তুলি আমি একটা দুইটা কাম করি, হে? আমি একটা দুইটা কাম করি, ইটা তুমি কইতে পারলায়? রান্দা বাড়া থাকি কত বড় কাম করো তুমি? রান্দা বাড়া তো করি আমি। রান্দা বাড়া তো তুমি খালি খালি খন্তিটা লাড়া মারো ডেগর মধ্যে লইয়া, আর কিতা করো, হে? আমি কাটা বাছা সবতা আমি করিয়া দেই, ঘরর সম্পূর্ণ কাম আমি করি। তুমি কইলা যে, "ভাবি, আমার রানতে ভালা লাগে, আমি রান্ধি, তুমি ঘরর সম্পূর্ণ কাম করো।" আমি মানিয়া নিছি কি বইন? তে আইজ ভাতটা রানলে তুমার কিতা আত পড়ি গেল না নি? আমার ওই যে গাইলটা খাওয়াইলে আব্বার আতে, আমি কতটা গাইল খাইছি আব্বার আতে। আমি তো জানি না যে তুমি ভাত রানছো না, আমি তো জানি যে তুমি ভাত রান্দিলাইছো কিংবা রানরায়। আমার বেটির জামাই বিদেশ থাকি দেশো অতদিন বাদে আইছইন, কই আমি তানর লগে লগে থাকতাম, তানে সময় দিতাম, তানর কিতা লাগবো না লাগবো আমি খেয়াল করতাম। তুমি আর তুমার বিবেকখানটা কুন জাগাত? আমি তুমারে কইতাম আর তুমি ভাতখানতা রানতায় নি? অতদিন ঠিক আছে আমি রানছি, আজকে আমি রানছি না, তুমি বুঝতা আছলায় হয়তো তাইর ভালা লাগে না বা তাই তো অন্য কামো তাই বিজি আছে। ইখান না বুঝি অখন আমার দুষ দিরায়, আমি কেনে তুমারে কইলাম না, মাই গো মাই। ছোট ভাই বিদেশ থাকি দেশো আইছইন, তুমি যেলাখান খুশি, আমরা সবাই তো খুশি। হে, তুমি ছোট ভাইর পার্সোনাল কাম কাজ করতায়, তানরে সময় দিতায়, দেও না, তাতে তো আমি হিংসাইরাম না, কিংবা আমি তো রাগ গুসা কররাম না। তুমি সময় দেও, প্রয়োজনে যদি কুনু কাম কাজ আমার এক্সট্রা করা লাগে, আমারে তুমি কও, আমি সুন্দর আলে তুমারে করিয়া দিমু। রাগ গুসা কেনে কররায়? রাগ গুসা করিয়া সংসারর মধ্যে অশান্তি আরো ডাকিয়া আনরায় গো বইন, রাগ গুসা করিও না। অইছে গো বইন, অততা বুঝানি লাগতো না। অন্তরো বিষ রাখিয়া মুখো মধু মধু মাতার কুনু দরকার নাই। আমরা সবতা বুঝি, তুমি যেন হিংসা কররায় না কিতা কররায়। হিংসা কেনে কিতা অইছে গো? বৌমা, কিতা অইছে? আব্বা, আর কইন না যেন। তাইন অতদিন বাদে দেশো আইলা। তানর লগে লগে আমি একটু থাকতাম না নি? আমি একটু হাজি ফাজি থাকতাম না নি? আমি তো সব সময় রান্দা বাড়া করছি। আইজ আমি যেটা ভাত রানছি না, আপনে আমার লগে চিল্লাচিল্লি কররা। তানরে কইছি ভাত রান্দা। তাইন ভাতটা রানলে আত পড়ি গেল নি আব্বা তানর? হাছা তো বেটি, তুমি তো দেখতাম আগে বেটি দুসাইয়া কাম করতায়, আস্তা বাড়ির কাম দেখতাম একলা করি নিতায়। ও নয়া যেমন এক ডব ধরলায় গো মাই, আমি কুনতা বুঝলাম না। আব্বা, আপনার বুঝার মধ্যে ভুল অইলো। ছোট ভাই প্রত্যেকটা দিন তাই ভাত রান্ধে, তাই রান্দা বাড়া করে, ইতার লাগি আমি আর পাকঘরো গেছি না। আমি বাইরের যা কাম কাজ আছে সব করার চেষ্টা করি। তানরে আমি কইতাম না তাইন ভাত রানতা নি। দেখছইন আমি ভাত রানছি না, তাইন ভাতটা বওয়াই দিতা। না, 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 বেটি বড় বৌমা, তুমার উপরে তো আমার অত, ও তো তুমার উপরে রাগ উঠি গেল গো মাই। তুমার একটা তো কাণ্ড জ্ঞান থাকার দরকার বেটি। আব্বা, আপনেও আমারে ভুল বুঝরা। ই সংসারর লাগি আমি কিতা না কররাম? এরে হুনো, তুমি যেলা কাম কাজ কররায়, আমরাও অলা কাম কাজ কররাম। আমরা কুনু অংশে কম কররাম না। ও বেটি, অন্যায় কররায়ও কররায়, আবার মুখে মুখে তর্ক কররায়। হি? তুমি ইতা খাইছত কইতনে পাইছো গো মাই? তুমার অতা বিতিকিচ্ছা আমার ফুয়া বিদেশ তনে আইছে অতদিনে। তুমার অতা বিতিকিচ্ছা আমার ফুয়ায় দেখতো নি? হে? আব্বা, আমি যদি কুনু ভুল করিয়া থাকি আর আমার অউ ভুলর কারণে যদি আপনে কষ্ট পাইয়া থাকইন, তে আমারে মাফ করবা। মাফ করতা? আর কত মাফ চাইতা? কথায় কথায় ভুল ত্রুটি করিয়া খালি মাফ চাইলে অই যাইবো নি? আমি তো খেয়াল করি দেখছি, যেদিন থাকি তাইন আইছইন, ওদিন থাকি তুমার ভাব সাব বালা না। তুমি আমারে হিংসা কররায়, তুমি আমার কাম করাইবার লাগি খালি উঠি পড়ি লাগছো। অতা করতাম, অতা করতাম, আমি ইগুর অত আর কুনু কাম করতে পারতাম না আব্বা, আমি কইয়া জানাই দিলাইলাম। বউত রান্দা বাড়া করছি। ওগো, তেরার বউ, হুনো গো মাই, তুমারে আমি একটা মায়া করতাম, বুঝছো? ইলাখান যদি গো মাই তুমি চলাফিরা করো, ইলাখান যদি আমার সংসার চালানির চিন্তা করো গো মাই, তে কিন্তু আব্বার মায়া তনে উঠি যাইবা। এখান কথা কই। ই যে মায়ার নজরে দেখতাম, ই মায়ার নজরে আর দেখতাম না। ও বেটি হুরু বৌমা, যাও ভাত রান্ধো গি যাও, তুমি যাও। ভাত রান্ধো। আব্বা, আমি ভাত রান্ধতাম নি। জানো নি, হাপ্তা ধরি নানি ছোট ভাইর বউয়ে নানি আমার লগে যে খারাপ ব্যবহার করে। জানি না কিতার লাগি। খারাপ ব্যবহার কিতার লাগি করে গো? তোমার ইখান হুনার টাইম আছে নি? টাইম আছে, তুমি কও। কথা, মোর কি আছে? কিতা, কিতা কও তুমি? আমি তো নিজেও জানি না যে কিতার লাগি আমার লগে ইলাখান ব্যবহার করের, কওছাইন। কয়দিন আগেও তো কত বালা চলছে ফিরছে, কত সুন্দর করি আমার লগে মাতছে। হুট করি কিতা অইগেলো তাইর আজকে। এগুর জো কিতা, ওই যে বেটা, না, বেটারে আবার বদলাইতাম ঘরে। ইতার লাগি আমি তোমার কাছে কইতামও আছলাম না যে কিতা অইছে। কিতা অইছে? ও দেখছো? কিতা অইছে কও? দেখছো? তোমার সময় আছে আমার কুনু কথা হুনার? আমি এক বাইদি এক ও, ইমনর বউয়ে, ইমনর বউয়ে। কিতা কইছাইন, কিতা কইছি? তো ইমনর বউয়ে। কত তো সে? ইমনর লগে দরবার করছে। কার লগে? ইমনর লগে। কইছি না নি, এক কানেদি ঢুকাইছো আর এক কানেদি বার করছো। আমার কুনু কথার গুরুত্ব দিছো? আমি যে কিতা কইরাম, আমি ঘরো আইয়া উবাইলাম। তারা জামাই বউর ব্যাপার রে বাবা, তুমি কেনে গিয়া আত হারাও কেনে? তোর জামাইর বউর ব্যাপার না রে গো। সেটা বুঝো রে গো। ও, জামাই বউর ব্যাপার না নি, জামাই বউর ব্যাপার না, তে কি আব্বার লগে রাখছে হিসাব নিকাশ? ও, এইগু বিদেশ থাকি না নি, তে গুরু অই গেছে, আমারে দেখতো পারে না, আগে মায়া করতো, কিতা লাগি আল্লাহ জানে, তার কুন বাঘ হামাইছে ভিতরে, কিতা অইছে, কিতা সমস্যা? দেখো, আমি কই কিতা আর আমার সারিন্দা বাজাইন কিতা। আর কইও না, ছোট ভাই বিদেশ থাকি আওয়ার মান্তি কেউ না নি, খালি দেখরাম উঠে তাই আমার লগে খারাপ ব্যবহার করে, তাই আমার লগে আগের মতো আর সুন্দর করি মাতে না। আর এখন তো আব্বারে দিয়াও আমার কথাও নাই। তো ইমনর বউ ইতা তো এত ধরি। আর আব্বায় যখন তোমার বিপক্ষে গেছইন, তে অন্যায় কিন্তু তোমার আছে। আব্বার নাম আর মুখো লইও না, বুঝছো? আর আব্বা যখন অয় না নি, তে কিন্তু কিতা মাতো, আমার অন্যায় আছলো? আমার কুনু অন্যায় না রে গো। প্রত্যেকদিন তাই ভাত রান্ধে না নি, রান্দা বাড়া করে না নি, হ্যাঁ? প্রত্যেকদিন রান্ধে তো তাই। তাই রান্ধে না নি, তো আমি ও কতদিন ফুটি চালো, কিচ্ছু আমি মাতি না, তুমিও মাতো না। আমার কথা হুনো, প্রত্যেকদিন তো তাই রান্দা বাড়া করে, রান্দা বাড়া করে না নি। ইমনর বউ রে, আমি বুঝছি, জিকা করমু গো, ইমনর বউ তো মায়া করি গো, ইমনর বউ, ইতা করস কেনে তুই? তুই কেনে ইতা করস, কেনে ইতা করস? পানি আছে? যাও, একটা বাটি পানি আনো। আনো রে গো। তোমার পানি তুমি আনো, তোমার পানি তুমি আনো। বলা, ইয়া কই কিতা আর আমারে কইন কিতা? আসলে তো তোর দোষ গো। যে জেং দেখাইলে জামাইর লগে, তো ঠিক আছে, আমার বাপর লগে জেং দেখাইছো, তে লাগি তো বেটা উছলিছে। ও বেটা, ইমন, কিতার লাগি অখনে দলা করলে মাততে না নি, না মাতলে বুঝমু কিলা আমরা? হ্যাঁ? ওই, ওই, সালাম আলাইকুম। ও, ভাই সাহেব। ও, তাহলে কিতা রে ভাই? কোন দোকানি রে ভাই? না, বাবাজি দেশো আইছইন, হুনিয়া আইলাম, একটু দেখি। বাবাজি ভালা আছইন নি? জি, চাচা, ভালা আছি। আপনি ভালা আছইন? ওই রে, চাচা আর ভালা। বুড়া কইরা। অভিনয় শুনি, আব্বা, অভিনয় দেখো তার। আচ্ছা, শরীর খারাপ তো থাকতে পারে। কিতা? শরীর খারাপ, মেডিকেল যিতে হবে, ওসমানে যিতে হবে। ও, মেডিকেল তো যাইতাম, ইখান ঠিক আছে রে। টেকা পয়সার দরকার আছে রে, টেকা পয়সা লাগবে। ওই গেল, টেকা ছাড়া ডাক্তার দেখাইব কি? এটা ঠিক আছে রে। ও একটা সমস্যা আব্বা, জানো দেশো। বিদেশ থাকি আইলা, এ কিলা আইলো না আইলো, ইতা মানষে জানত নাই, বুঝাত নাই। বাচ্চারে ইলা সাহায্য নাই। ও, তোমার কাছে তো ইলা বিদেশ তনে মানুষ আইলে পাড়া প্রতিবেশী একটু সাথে। না বা, পাড়া প্রতিবেশী সবাই সাথে না। তান বউ তো আইয়া গেছইন। যেদিন তুই আইছিলে না নি ভাই, ওদিন তান বউ আইছে, তান বাবা টাকা দিছি। ইয়া, আমার কইলে না রে বাবা, 200 টাকা দিলে না রে তাইলে, গুয়া ভাত খাইলো নে। এ? ও বাবা, চাচার আর ইতনাই রইছে নি রে পুত, কাম কাজ করতাম। একদিন গেলে 9 দিন বাড়িত থাকি রে পুত, ইতনাই নাই, শরীরে জানে না কাম করতাম, বুঝছো নি? ওই যে ভাতিজা ভাই কইলা, আমার, তোমার চাচি আইছিলা, কাম নাই রে বা। চাচার গেছে দিলা, বুঝছো নি? দিলেই লো, চাচাই লইয়া দেন কিনা, বুঝছো নি? চাউল ডাইল একবারে ফুরাই গেছে, বড় খাইল থাকি খাইলাম না রে পুত, আইছি চাচা। বুঝলাম না। আচ্ছা, না, চাচি যে আইছলা, কোনো ডেট দিছলাম না, তার টাকা পয়সা দেওয়ার আমরা? আমরা তো ডেট দিছি না, আমরা বললাম 2 দিন পরে আইও, ছোট ভাই রেস্ট লইলা। কত বড় বুদ্ধি রে তোমার। বাবা, কোনো ডেটও দিছি না বা, তানরে দিলাও। যাও, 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 যাও। ও পুত, তেরা মিয়া, তুই ইলাখান মাতিস না, মানুষর লগে খাটা মারা খান মাতিস। ও ভাই, রজব আলী, অখন আমরা বইছি রে ভাই, আমরা পারিবারিক একটা মাত মাতার লাগি, বুঝছো? তুমি সন্ধ্যা বাদে একবার আইও রে ভাই। দিও ভাই, বইয়া চা খাইমু আর তোমার দুখ হুন। অখন যাও গি রে ভাই, বেজার অইও না। আচ্ছা, আচ্ছা ভাই সাহেব, তাহলে আমি ওখানে যাই, সন্ধ্যা বাদে আইবো না। বাবাজি যাই কি? যাই গো বাবাজি। ওকে, দাদা। সালাম আলাইকুম। সালাম আলাইকুম। আমি বুঝতে বাবাজি তাই। বিয়ে লেখে আমার বাবা, বাপ তাই। ও ফুল, তেরা মিয়া। ভঙ্গি ভাই। ভঙ্গি ধরালে আর করে। বুঝছি তো বাবা। ঠিক হইল না। বিদেশ তনে ইলা মানুষ আইলে, ইলা সাফাই গাঁও দেশর মানুষ। তাহলে গেলে বই, তাহলে গেলে বই, মুয়ানো তো বেজার নেই। তার মুয়ানো বেজার করে। কিন্তু এতে সমস্যা নেই কিছু। না, কিছু না। বাবা, এ? যেখান মাততাম আসলাম। ওই, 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 যেখান মাততাম আসলাম। আমি বিদেশ থাকি তো টেকা পাঠাইলাম জাগা কিনার লাগি। ওই, ওই, কিনলাম তো আমরা। কিনছো? আমি আর এখানে উল্লেখ করলাম না আমার লাগি কিনতে। আমি তো কই আর তুমি মনে হয় বুদ্ধি খাটাইয়া কিনবায় আমার লাগি। কিনিলে আমরা দুইও ভাই না। আচ্ছা। অখন আব্বা, ইচ্ছা তো আমি আর মজাইয়া টেকা রুজি করিয়া জাগা কিনছি। পরিশ্রমর টেকা, কষ্টর টেকা, আব্বা। ওই, ওই, ঠিক আছে গো মাই। বিদেশ বাড়ির কষ্ট গো মাই, আমি জানি। ওই মো, ওর বেশি দিন জাগা। ওই সেরা ভাইসাব, বেচতাম কিতার লাগি? আমার কিতা কিচ্ছুর অভাব আছে নি বেচতাম? তাইন সকলতা নানি সামনে। মাত এখান লইয়া বইলা, ইখান হুনার আগে তাইন ইখানরে একবারে আউলাই নাই। আল্লাহ, হে তো অলাখান জানো তো তুমি। ইয়ার আব্বা, কইরাম যে জাগা অখান লইছো, ইখান অখান আমার নামে করিয়া দেও। ইখান আমার নামে ছাড়া অইতো নায় আব্বা। আমি অত কষ্ট করি রুজি করছি, ই জাগা ইখান সকলর নামে অইবো কিলা কও চাই? ওই, বুঝছি রে, বুঝছি। তে ইখান তো বেটা তুমি কুনু দলা কইরা সকলরে কওয়া লাগে, কও চাই। ইখান তো তুমি বিদেশ থাকি আব্বারে ফোন দিয়া কইরা, আব্বা কইরা তো রাখতা। তুমি আইয়া পাইলায় রেডি তুমার নামে করি দিছি। আব্বা, আমি তো বুঝছি আমার নামে লইছো। আমি তো এবলা টেকা পাঠাইছি, কইছি জাগা লইতা। আমি কইছি আমার নামে লইছো। তুমি লইলে আমরা সকলর নামে। তাহলে মনে কিতা আনতে বুঝছো নি? জাগা তুমি কিনতো না বেচতো? ও বাবা, তাই কই থাকি বুঝতা? হ্যাঁ, তাই বেটি মেহমান আইছে। তাই কিচ্ছু বুঝে না। কান্দাত বুঝিলে তুমি। তাই তো কিচ্ছু বুঝে না। তাই সম্বন্ধে কুনু কিছু জানে না। তুমি কিছু বুঝছো না, বুঝলে না। তো বুঝা লাগতো না, আব্বা কান্দাত। ছোটবেলা খালি মারে নাকি? আব্বা কান্দাত। আচ্ছা। আচ্ছা রে বাপ, তুমি তো কল রে বাপ, অত মাতামাতি কইরা লাভ নাই। বুঝছো? যেখান করবার তো আব্বায় করিলিছি, আব্বায় ভুল করছি। বুঝছো না? তুমি যদি জাগা লওয়ার সময় আব্বার মাথাত দিয়া দিলাইতা, বুলে, "আব্বা, ই জাগা, ইটা সম্পত্তি কিনুন, খালি আমার নামে কিনিলাইতা।" তে তো আব্বায় অউ সময় বেরো কিনিলাইতা। বুঝছো না নি? বুঝছি। আচ্ছা, যাই হোক, যেটা করবার তো করছো, কিন্তু অখন আমি যাইবার আগে আর কি, দেশো থাকতে থাকতে অউ জাগা অখান আমার নামে করিয়া দেও। তুমি দেশো থাকতে থাকতে তুমার নামে করিয়া দিলে। হয়। আচ্ছা রে, কুনু অসুবিধা নাই। ও বেটা, তেরা মিয়া। জি আব্বা। ও যে ইমনে মাইছে, তুমার কুনু দ্বিমত আছে নি রে? আব্বা, তাইন তো কিচ্ছু বুঝছইন না, তাইন কিতা মত দিতা? কিতা মত দিতা? তাইন কিতা কইতো, তাইন তানর কাম কর্মকাণ্ড দেখলে না, মাথাটা নষ্ট অই যায়। বাবা, ফিরতি কও, তুমি ফিরতি কও। তেরা, ইয়ো যে ইমনে যে বিদেশ থাকি টেকা দিছে। ও। টেকা দি জাগা শুধু বেটা জাগা কিনছে। ও। তারপরে ওই যে মফই মার, মরা মার কাবিনর জাগা কিনছে। ওই দেখো। ও জাগা টেকা দিছে বিদেশ থাকি। দিলাইছে, ও জাগা তো তুমরা দুইও ভাইর নামে আব্বায় রেজিস্ট্রারি করাইছলাম না। অখন ইমনে চাইলো তার নামে একলা নিতো, জাগাত নাই। ও। ইটা তো তার কষ্টর টেকা। ওই তার কষ্টর টেকা তার নামে তো নিতো বা। ও, ও। তো তুমি কেন ফেস কিতা লাগাইছো? ফেস লাগাইছি না রে পুত। আব্বায় তো দুইজনর নামে করি দিছলা। বুঝছো নি? অখন তার নামে নিতো, স্যার, তুমার কুনু অসুবিধা আছে? তার হে সারা জীবন টেকা, তুমি মুখ বুঝতে পারো না। তার সারা জীবনর কে রুজি করছো রে ভাই? হে সারা জীবন রুজি করছো, তুমার তো লাইফের কথা কইলাম। তার নামে তো থাকতো। তুমি গিলটি করে আমার নামটা কেনে আনো বা? না, গিলটি করছি না রে পুত। ও পুত, আব্বার আতো যে সময় টেকাটা আইছে, আব্বায় তো ভাবছি আব্বার টেকা। এখন আব্বায় ই যে কুত্তা যদি সম্পত্তি জুড়াইতো, দুইজনর নামে সমান জুড়াইতা অইবো না। ও। আব্বা, আমার জামাইয়ে কষ্ট করি টেকা পাঠাইরা, পরিশ্রম করিয়া টেকা পাঠাইরা। ও, কিলা বুঝলা? ও, আমি মাতলাম। দুইজনর টেকা অই যাইবো। ও ভাই। এই মন। ও, গড়িয়া দিছো মাত্রা কিনা নি? চলে না। তুই বলে বেটাই লাগাইতা, বেটাই লাগাইছি। ও, চলে না কেনে? ও বা, ইগু তো নানি আমি বিদেশ কতদিন ফিনছিলাম, ই সময় তো বালা আছিল। আনামত তো নয়া ঘড়ি, ইটা বন্ধ অই গেল কিলা? মনে হয় প্লেনর জার্নি খাইয়া বন্ধ অইলো। না ভাইসাব, ইটা নষ্ট করছো তুমি। তুমি আমি আমার লাকিসরে কতবার ফালাইছো, কতবার উষ্টাইছো। ও লাকিস উষ্টাই বুঝছো নি আব্বা? আমি ঘড়ি নষ্ট করছি। আমার শ্যাম্পু পুরানি দলা মশা সব ছানি গেছে। ইগু তুমি নষ্ট করছো বা। ব্যাটারি চেঞ্জ করি দেখো, ইগু ঠিক অয়নি। ও no, battery change করি দেখো। এক মাথার মাঝে আর এক মাথা এনে ঢুকাই দিই। আচ্ছা রে বা, ওটা তুই আতর দে। হে বিদেশ গেলে না, হে লোক এটা দিব নে। কিতা বলবো মা? বলি তুই আতর দে, সে জানে নি, জানে তো হে। আনছি বা, অত নষ্ট করছো তাই, ওটা আমার দুষ নেই বলছে। মা, ওই মা। দে, মা। শ্যাম্পু আছে, তাই শ্যাম্পু। শ্যাম্পু দিয়ে কিতা কথা? তুই তোর মাথার চুল হয়ে গেছে, তুই শ্যাম্পু দি মাথা। আমি না। ওর চুল পড়ি দিব শ্যাম্পু। আমি না তো। তোর বাপ দিয়ে। আচ্ছা, পানি দিব না। না, না, আমার লাগতো না। আমি কইছি তোমারে, আমার শ্যাম্পু। তুমি তো বিমার, বিমার খানি। বিদেশি বেড়াকে বলে, ভাইসাব, তো এক মালিক একটা শ্যাম্পু আনতে লাগি। তুমি কইছো না আমারে? ভাইসাব, যে কোনো আছে, তখন আমার লাগবো, আমি দেওয়া যাইতো না। আরেকবার আনলে আমি দিব। ও, ভাই, আমার মাত ধরিও না, আমার লাগতো না। আচ্ছা, খবরটা হুন। আমার যদি আগে কইতা নানি ভাইসাব, আমি শ্যাম্পু একটা আনলাম না ভাবিলে। আচ্ছা, বাকি যে শ্যাম্পু দিন, কিন্তু আমি জানি না। ও। আচ্ছা, আচ্ছা, ইতা মাত বাদ ধরো বা, আনবো নে, আগামীতে আইলে আনবো, ও। অখন তুমার কথা অখান অন্য জাগা থাকি যাও। আব্বাই এক সপ্তাহর ভিতরে তুমার দলিল রেডি করা। তুমার নামে সম্পূর্ণ করা। তুমি যাওয়ার আগে রে তুমার দলিল তুমার নামে রেডি পাইবায়। আচ্ছা। সকল আচ্ছা। বাবা খাইতাম গিয়া। যা, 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 যা। আল্লাহ, ইটা আমার বুয়া আমারে ফোন দিয়া বললো তোমার সঙ্গে আমি করি। শ্যাম্পু করে খাইছে না তুই? শ্যাম্পু। তুই তুই না আমারে কইলে বিয়ার আগে, কইছো তো, তোমার ভাইরে কইলে আমার লাগি শ্যাম্পু, তোর শরম করে কইতে না কই। তুই মিছা মাতছ নি বউ? তুমি খালি ইতা করো কিতার লাগি বুঝি না, আমার একটা জিনিস আর লাগতো না। যখন কইছি তখন তুমি দিতে পারছো না। তে ও না বলে না কইছো না। আর দিতা না দিতা, এখন না। ইস। এই চিঠি একটা করে না, আর তো একটা কি না। বুঝছো? একটা বার করে দিতে পারো। একটা বার করে দিতে পারো। এই হুনো, ও ভাই, ও নাও। কই গেছলা? কই গেছলা কই তুমি? আমি ওবায় গেছলাম বারো এখানে। ওবায় খাই কিয় গেছো? কই গেছো হাছা করি কইলাও। কার কাছে গেছলায়? আমি তো গেছলাম ইমনের বাড়িত, কেনে তোর সমস্যা নি? কেনে গেছলায়? আমি গেছলাম আমার দরকারে, ভাতিজা ফুয়া বিদেশ থাকি আইছে, তারে দেখাত গেছি। ও, সোনার মাই গো, আমি গেছিলাম যে সময় দেখাত, সেই সময় ইজ্জতে ধরি লেছিল তোমার। অখন তুমি কেনে গেছলায়? এই কারবারি, তুই তো গেছলে টেকা গুজাত, আর আমি গেছি তারে দেখাত। ওই, ওই, তুমি টেকা গুজাত গেছো না? না। তুমি ইমানে কও টেকা গুজাত গেছো না? বেইমানি মাতো কিতার লাগি? আচ্ছা, ভাই, হুন। ঘাটো বুঝছত নি, হাঁচি লইয়া যাওয়া যে কথা, কলস লইয়াও যাওয়া সমান কথা বুঝছত নি। গেছি যখন ভাতিজা ফুয়ারে দেখাত, ও কইতে আর ও সুযোগে খুঁজিলে, তো দিছে না, তে তোর কিতা অইছে গো? আমার কিতা অইছে নি? ওই? ইজ্জত লামাইতে লামাইতে আর কতখান নিচে লামাইতায়? আমি হেদিনকু গেছলাম দিকে দেখাত, তুমি কইলে আমি টেকা খুঁজাত গেছি গিয়া। আমার কি জাত জার ইটা জারলায়। 2 দিন পর্যন্ত আমি ভাত খাইছি না। এই হিসাব তো আমি লইতাম অইবো না নি তোমার তুমি কাছে। উপাস আছলায় না নি, উপাস আছলায়? উপাস আছলাম না নি? রানলে গেল বে দেশ, এরিগুর গেল কুম্বা। তোমারে দিছি, তুমি হারাইতা করি রানছিলাম, তুমি হারাইতা করি রানছিলাম। আমি দেশের চাউলর ভাত খাইলাই নি। দেশের চাউলর ভাত তুমি একটা, এই হুনো, ওজন ছাড়া মাত মাতবায় না। দেশের চাউলর ভাত জানো নি কত বড় ডেগে অয়? কত বড় ডেগে অয়? জানো নি? আমি দুই ফর চাউল রানছি কুল্লে। তো তোর হেজাত দিলে, মোর হেজাত আমি দিছি নি। আমি তাই ইয়াল্লা মালিক, দুই বেলা যে হারাইছলা, ভুলি গেছো কিনি? দুই বেলা হারাইয়া বাদর দিন পানি ভাত খাইয়া গেলা সকালে, ভুলি গেছলা কিনি? এই, ভাতিজা আমার খবর দি নিছিল, বুঝছত নি? ওই, ওই, তোমারে ডাকিয়ার খবর দয়া নিছিল কি? আমার দাদারে আদা ফরাইরায় না কিতা? আমি যখন গিয়া বড়ি ফাতাইয়া ডুব দিয়া আইছি, তো তুমি কেনে গিয়া সানার দরকার আছে নি? আমারে বেইজ্জত করিয়া দেউক, আর যেতা করিয়া দেউক। আমার তো ফুয়ার বউয়ে, তেরার বউয়ে এখান বুঝ দিয়া দিছে, আমি পরে গেলে পাইমু। তো তুমি কেনে গিয়া ই জাগাখানরে কুল্লাইয়া, কুল্লাইয়া, ও, কুল্লাইয়া। সোনা গো রে, আমি কুল্লা মারছি রে, বুঝছত নি? আমি ভাতিজা ফুয়ারে সিস্টেমে সিলগমে বুঝাইছি, আর আমার খাতাত নাম তো উঠি গেছিল গিয়া। তুমি গিয়া তখন বেড়াটা লাগাইলা। যা, তোর খাতা গিয়া তুই ঠিক কর, আমি দিলাম কি করবো, যা, যা, যা। না, মনে হয় তুই তাত্তি দিবা, কারবারি করো, কারবারি। তাইন খাতা, তাইন বাইল করতো, যাও, খাতা বাইল করো, যাও, যাও। ই বেটা এ, টেকা না লইয়া যদি আইবে, ছোট মিয়ার বাড়ি থাকি, ই মহর তাই। তে দেখি টেরায় যদি আর কুন্তা কইবো, আর মাইনষে যদি কুন্তা কইবো, তে খালি ও কইলাম তোমার বিটি। ও কইলাম, যা। লইয়া গিয়া, যা, আমি কইলাম, আমি জানে ওলা করে আজকে বুড়ারে ঘরো গিয়া কুটি লিতাম। টেকা পাই আর না পাই, আজকে তারে এক চুপ দিলাইমু আমি গিয়া। আমার এমন ও ভাই, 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 কেউ না, ভাই। এই, ও ভাই, ও ভাই, ও ভাই, এই, ও সোনা, তুই না, তুই, ও সোনার ভাই, তুই আমার ওপর কারবারি করে, করে, করে। আয় মারে ইয়া, আয় মারে ইয়া। বুড়ার ঘর। তোরে কিতা করতাম বে? এই তোর, দূর, আমি যাইরাম গিয়া, পারতাম না তোর লগে। বাবা, ভাইসাব, তুমি আব্বার কাছে কুনু বিচার উচার দিছো নি আমার নামে? না রে ভাই। তুমি দিছো নি বিচার উচার? না, আমি কেনে বিচার দিতাম আব্বার? তে আব্বায় কইলা জরুরি দরকার, ওখানো বইতাম। কারণ কিতা? আব্বায় তো বাক্কা আগে মাতিছলা, আরবার হজো যাইতা। আচ্ছা। কিতা আব্বা, হজো যাইতা না কিতা আব্বা? না বেটা, হজো যাইতায়। হজো যাইমু নে। ও বেটা ইমন। জি আব্বা। ও তুমি যেলা কইছলায় রে পুত, তুমার বিদেশর রুজির টেকা দি যেতা যেতা লইছি আব্বায়, হ্যাঁ? সব তারে পুত তুমার নামে করি গেছি। আমার নামে করিলিছো নি আব্বা? অয় রে পুত, অয়। তুমার রুজি দি যা জুড়াইছলাম, সব রে পুত তুমার নামে লেখা আছে। এই মন, খুশি অইছত নি? বুঝছো নি? আর না, ঠিক আছে আব্বা। ও বেটা, তেরা মিয়া। জি। ও নও রে পুত, তুমার দলিল। আমার? অয়, তুমার দলিল রে পুত। ও বেটা ইমন। তানোর দলিল, কিতার দলিল? বুঝছো না নি তুমি? না। তেরা মিয়া যে বিদেশ আছলো, তেরা মিয়ার টেকা দি অউ বাড়ির 24 শতক জাগার ই বিল্ডিং বানাইছলাম না, তেরা মিয়ার রুজি দি। ইগু তো তার নামে দিতাম অইবো রে পুত। ই কিতা কও আব্বা? আমার জাগা সকলখানি বেচিয়া তো ই জাগার অর্ধেকর দামও অইতো না, বিল্ডিং তো ফালাইয়া। ও পুত, ইখান তো আমি জানি না রে বাবা। তুমি আমারে যেলা হিকাইছো, আমি তো অলাখানউ বিচার করছি রে পুত। আব্বা। তুমার বিদেশর টেকা রুজির টেকা দি কইছো তুমার সম্পত্তি তুমার নামে দিতাম। হে তো কইছে না। এখন তার যে বিদেশর রুজির টেকা, তার কিন্তু তার নামে দিতাম না নি রে পুত। ই কিতা কও আব্বা? ইলা অইবো কিলা? ও বাবা, যে যেমন তে তেমন রে পুত। তুমি তো হিকাইলায়, তুমি মুখো তুলিয়া দিলায়, আমি তো এখন বেবিচার করতাম পারতাম না রে পুত। আমার দিও হুয়া সমান। দিও বইনে কিন্তু সমান ভাবে ভাগ পাই। আমি যে খবর শুনলাম, আমি তো শুনলাম আপনারা সুমির জামাইরে একলা দিলে। সুমির জামাই একলা নিলা কিলা? ইখানো তো আপনার বড় ফুড়িও এক অংশ পায়। ওরাই হিসাব করো, যদি আপনি বিষয় সম্পত্তি বাটবাটুরা করা মানে ফরাইজ বাটবাটুরা। ইনো কিন্তু এইনও অর্ধেক পায়। বুঝছইন নি? ইখানো আপনারা একটু বিবেক বিবেচনা খাটাইতা। আমরা বুঝলাম না, তাই কি? মাইজি মাতো গো বেটা, তোমার কথা নেই আর কি। কিতা গো আম্মা, কইছলাম নি যে বড় দুলাভাইয়ে বেড়া লাগাইবা? লাগাইছইন নি? ওবা দামান হয় তো, অনো দিও, ওবা দামান। তুমি তো রে বাবা, নিতে কম নিছো না। কইলে কইবা কুটা দিলাইগা। তোমার হউর থাকতে তো তোমারে ব্যবসা বাণিজ্য, মোটরসাইকেল, যেতা আছে, মোটরসাইকেল দিছে। অখন শ্বশুর বাড়িত তো কিছু দিছি না। আর আমিও এক কথা, কথা, কথা দিলাইছিলাম রে বাবা। এখন এছাড়া তো আমার ভিটা বাড়ি ছাড়া তো আমার আর কিচ্ছু নাই। ওটা গেছে নি? আর ওটা এক কাম, বাবা। গেছে না, গেছে না। ও গেছে, হইছে, হইছে। Ready, roll, action. কিতা গো আম্মা, কইছলাম নি, বড় দুলাভাইয়ে বেড়া লাগাইবা, ও হুনো মাত হুনো তা নাই। হ বা দামান, কইলে তো কইবায় খুটা দিলাইছি। তুমারে তো তুমার হউর থাকতে কম দিছইন না, যে সময় যে একটা চাইছো, মোটরসাইকেল এই সেই সব তো দিছইন রে বাবা। আর আমি এক কথার লগে এক কথা কইয়া আমি এক বিপদো পড়ি গেছি গি আমার হুরু দামান্দর কাছে, বুঝছো নি? এখন না দিলেও অন্যায় রে। বাতাসে পরে এইটা ভালা লাগে। দেখি, তুমি একটু ফোনটা দাও। সি নাই নি? সি, সি। তুমি ফোন দাও। ওকে, অ্যাকশন। আছে। তুমি একটু ফোন দাও। অ্যাকশন। ওই, ওই, মোবাইল কি? ও হুনছো নি আম্মার মাত, ও হুনছো নি আম্মার মাত? হ্যাঁ? কোনো না কোনো কথা দিলাইছইন। কথা দিলেও কথা রাখতে লাগবে, ওর কোনো কথা আছে? ও, আচ্ছা, আমার আগে বলেন না। আপনি না করেন না কেন? বলে, "রে বাবা, দেওয়ার মতো আমার তৌফিক নেই।" আর তার কিতা কম আছে? এই স্টোরি কমানা করে কিতা লাগে? তার অত ফকিরের নজর কেন? যে হউর বাড়ির একবারে সম্পত্তির লোভ ছাড়ের না। ওর তো অরিজিনাল রিয়াজুল আর ও বাতাসা কথা আছে। Mobile, mobile. Mobile. ওকে, রেডি? অ্যাকশন। ও হুনছো নি আম্মার মাত? মাতর দুই হুনছো নি? কারে কুনানো কথা দিলা আম্মা, আপনে যে সকল কথা যে রাখতই। আর জানে মরিয়া যে আপনে কথা রাখতই, ইলা তো কুনু কথা নাই। আর বেচারা কিতা আমি চিন্তা করি পাই। ও তো ছোট লোক কেনে, ও তো ছোট মনর মানুষ। এ বেচারা কিতা ধন সম্পদ আল্লায় কিতা কম দিছে। এর বাদে অনো এক জারা আইয়া, হউর বাড়ির এক জারাত আইয়া আগে অত বাগা ফাটাই কিতা। আমি চিন্তা করি পাই না, ও তো ছোট মনর মানুষ। আচ্ছা, তেরা ভাইর কথা বাদও দিলে। ছোট লোক মানুষ। সুমি কিতা তুমার একলা ফুরি নি গো? আমিও তো তুমার ফুরি। আমার কথা তো চিন্তা করতায়। তুই নয় যে কইতে কি? হ্যাঁ? তুই কেন কইতে কি আমার? এত ডায়লগ আছে নি? আসতো না। ইনসার্ট নে, ইনসার্ট নে, সিসি ইনসার্ট নে। এই যে এটা ফাটি গেছে। কিতা? ইন লাগো। গেছে। হ্যালো, মুরব্বি। মুরব্বি আসেন। উবা, উবা, উবা। ওই রকম আই তুই আর মাতিস না, ওই রকম আই তুই আর মাতিস না। কেউ থেকে কেউ কম নাই। না, কেউ থেকে কেউ কম নাই। তুমি তাই নিতে কিতা কম নিছো? দেখছো নি? আমারে আসলে এরা খাওয়াইয়া না নি, কিতা খাওয়াইয়া বলে কিতা করি। আমরা কিন্তু আমরা মাত। খালা জাদু, খালা জাদু। মাতরা না? আমি কইতাম নি? কেউ থাকি কুনু কেউ কম না, তুমিও নিতে কিতা কম নিছো নি, তুমার কিতা কম দিছি নি? ই তো মায়া করি তো দিছইন, মায়া করি দিছইন, ইখান তো আর না করতা নায়, অস্বীকার আইরা না, ই তো ঠিক আছে। আর ইখান তো তাইন না কররা না। অখানো কইরা যে আম্মা, অখন যেনে আপনে একটা বাটবাটুরা করলা। ইখানো তো আপনার ফুরিরে আপনে বাদ দিয়া কথা কইন না, অখানো আপনারে মনো কইরা দিরা, বুঝছো নি? খুজরার যে বা চাপ দিরা যেনে, ই ছোট লোকর লাখান ইলা কথা নায়, বুঝছো নি? ইগু তো ছোট লোক। ইগুরে আল্লায় সুজা, কেউ খায় ঘুরাইয়া, অখানো। খবর পাই গেছো? খবর পাইছে বেচা কিনা যেন অই গেছে, খবর পাইছে, বইন হুঙ্গি হুঙ্গি আইছো না। কিতা মাতরায় দুলাভাই? মুখ সামলাইয়া মাতো। ইয়াল্লা গো বইন গো, মুখ সামলাইলা আছে গো বইন। অইছে গো মাই, তোর মুখখানতা বন্ধ কর। কেউ তো কুনু কেউ নাই, তোমার কম নাই। কেউ নাই। না, তোমারে দিতে কিতা কম দিছি নি? তোমার তুলনায় তো আমার হুরু ফুরিরে কুন্তাও দিছি না। ও বুঝছি। তে তো আমরা হিসাবও নাই। আম্মার মাত কথায় যখন বুঝলাম যে আমরা বর্তমানে হিসাবও নাই। আম্মায় আম্মার মতে ওই, তাইলে ও ঘুরি ফিরেও তারার মাতো মাতো। কথা। বাবা। খবর পাইলিছো, খবর পাইলিছো, বেচা কিনা অই গেছে, আইছো দূর দূর তো। কিতা মাতরায় দুলাভাই? বইন হুননি তো তুমি তাইন আইছো। আমার জামাইরে কিতা কও? ইয়াল্লা গো বইন, আমরা নয়া আইতাম। আমরা ইনো মায়াত আছি, হুরু থাকতে মাত্র মায়াত আছি, আজীবন মায়াত থাক। ওই যে জোর ইনো জাগা অইবো, ইনো মানুষ দুইজনও জাগা অইবো। ধরো মিয়া, তোমার হাতাত বইলে না জাগা অইতো আর না অইতো। ও। কিতা দে কিতা মাতো? আম্মা কিতা মাতো না আপনার বড় দামান্দে? বুঝলাম না, হে? ইলাখান মাতরায় কেনে ভাই, হে? আফা, আপনার লগে কুনু মাত নাই আমার। তুমি কিতা বলে যে আনতে যা, তাই তোমার জেঠালি তুমি জামাই। মাইতো না, তুমি মাইতো না, বেচারা, বেচারা একবার অইলে মাটিত বই যিবা। জামাইরে কুন্তা কওয়া যায় না, দেখ করি তোর দলি। বউকা, মাটিত আনতে না, বউকা। ও, তুই বইলে না, আমি বুঝলাম। তুই তো। তুই তো। তুই তো।